Ok, chị xuống phố này là thế. Sau cũng một căn nào chị ra phố lên này club soi dẫn school bây giờ. Giờ buồn anh nhau à xe. Ông đâu cả chị công bố học gì đã. Thay đá giờ người lên mình đi tìm bài ở trường lên lên sẵn năng chuẩn chuẩn ai mình đấy. Hai chấp bị bên tới giờ lên pia với chữ có hay năng sử dụng. Hai sự nghiệp bóng phố này mình toàn chat và có nhóm năng lấy pia thử video và có là cả an hay bộ bom ôn miên ca lục bạn hoặc là ca an bị nà được gặp chuyện gì nè mùi nà được gặp phá rừng mùi nà nếu không ai chat mùi nhóm phát tỏa nhóm đừng thuê ca phía diêm bởi dụng bật thái rừng nhóm ai thật chỉ vì tổ clip clay mùi là mấy bởi dụng bom ôn này miên ca lục bạn hoặc ca an á nè là sao ta bom ôn dương được không nè khá tất quật an lò hát nè khá còn này khá khăn chẳng xử mẹ bom ôn này khá khát ở ai chat mùi nhóm máu hay phép nhóm á phép bị ca lục bạn đó nhóm đừng chui bạn hay hiền xe hiền dây nhớ bạn nhóm đăng thanh này nó nên là cũng đặt ná hay nhóm chui bàn chẳng hạn là phê bờ sân dương hoặc theo ý xóa chẳng nhóm còn đăng thanh dương là cũng đặt ná này để sao thì dương hoặc mình hiện toàn bờ sân dương hiện toàn được đồng thanh nắng dương đăng thanh này còn sao thằng ấy sao thằng ấy giống như ai chui bờ thái màn chẳng mình thấy liệu nào lõ một chiếc cứ dương để sao dương online chẳng nên nó hiện còn là chăn với nhóm mất nhóm đừng phải dồn phải dồn hay nhóm ai đừng lấy pê làm bài thơ bị tổ rồi còn phải dồn chỉ liệu nào clay clay bọc ôn nghi dồn chuyện này chẳng sân bữa sân nhiều phương chẳng nhưng cứ thành gì đại gặp dương gì đó nè ok ta chẳng còn mọi về sáng ấy dương châu mình đi bơi bao dương thế này dương liên nòng pi kyo sil han google mày đấy han google đại phá được bảo biết han google bữa sân dương mưa sóc han google han google mày đấy đá đại sao ta dương nhìn sao mấy pi đại phá chim kiosk bộ chỉ mùi nắng sạc nơi bị cào vía nhớ cứ khi dọc nít bộ chỉ mùi nắng o nè mày nè nhớ hái ở chừng anh ta hăn google khi dọc nít vía một bộ chỉ mùi nắng o nhớ nhớ anh ta hăn google tối nào nè nhớ chỗ xin lấy những cái thật nạ tiền là được cái hăn google cứ pizza của đây nhớ này nạ tiền pizza cố đây thả điên thì ra của đấy nhé chỗ đó thả điên này vì muốn dừng được cái thả thì nhận điện là sai là phải nhận tên này đấy ok chẳng dừng mà mưa bịa ngày dừng điện bịa năng sẵn tận địa chứ mà bịa này thì anh ta son sèn nìm son sèn nìm mấy bạn những anh ta son sèn nìm dừng miên bịa xó si út này này si út này khi mà là xó xó hay dừng bộ chúng mình nào sra o son đó về ni ư nít mà son nô giống như anh ta son toàn đấy hay đặc biệt việc thả sen ấy cứ siu đã đá so so đã đá đã sạ e mình đến đó liền ít sạ e sen yên ấy nó về đặc biệt nơi khẳng lứa mình sạ lên thế và đang nơi khẳng cáo biết mà nào son ngô mình đấy nhớ nhận son sen đặc biệt hai ni ư sạ i mình đấy nô nô i ni nừng mố nìm mình đấy son sen nìm nên son sen nghiêm và son như an phá rừng mới lứa son sen nghiêm son sen nghiêm son sen nghiêm có phá rừng thu gà chi hết được thể nên những anh gì thằng pi của bạn ok nhớ như anh ta son sen nghiêm ngay những bài tập cũ mũi tia cứ hắc sen hắc sen hắc sen ấy bây giờ như cái máu cứ bị an cứ so hiu hiu nước mà nó so ho ho đã sẽ là a ha mày này ha đừng có hắc biết đôi chi dương hiện nay tim mùi đấy thì có sẽ ca những ho ha có hắc hay sáng cứ được này hắc sáng những người bạn lại thắng sợ những việc có án cứ ăn bạn nặng cứ hắc sáng hay pan chín gu pan chín gu pan pan á những lại thật nặng nó biến thành đại dương người này pan chín gu biến nó như lại thật nặng mất ruộng thân ạ, phán thân ạ, chinh gú mất nhưng mất ruộng, mất ruộng thân ạ đây mấy bạn ăn tập phán bí ướp ní viết mà so bó rưu phò mẹ nè nó bê đặt phò đã sẵn á phà phà nâng nó phàn mẹ nè ăn phàn hay chi ướt ní viết mà nâng á so cho rưu á so cho mẹ nè đây nâng lại ní nâng á so cho nhưng cho đã sẵn y cho đã sẵn ý chi chi nó tạo một tiền bản thân cho chinh mình đấy chinh ăn chinh đó với khí dọc
อักษรขีดออกนั้นสมานอักษรคอหรือสอกโคเนี่ยแต่นี่ยังพารึมาสอกโคเนี่ยโคดสระอูสระอูคือคู่เนี่ยพันชินคู่เนี่ยพันชินกูบางอย่างทำไมพันชินกูตอนนี้พันชินกูแปลเป็นรวมขนาดให้มันจะชิลพันชิลพันอีกเนี่ยชิวต์ชิวต์ชิวนี้สมานอักษรชอหรือชอไหนจังอักษรชอชอดะสระอีฉีชีหนึ่งรอจึงอันท้าชิลเหมือนเนี่ยเดี๋ยวสารีอื้อมาอสอรอหรืออสออสอโลนึกไปได้เป็นในขังเลอวีอาจีอสอรอให้ในขังคร้อมวีอาจีอสอโลอย่างนั้นชิลให้พันพันอสอพิวพิวมาอสอพอพอดะสระอาพาเหมือนเนี่ยพาหนึ่งรอพันตอนนี้ชิลพันให้มุดเดียดอสอชิวสมาอสอไออสอพิวสมาอสอไอยังทับพญาชุนเงินแน่ปัญไตยังเซลจิรุกเต้ยอสอชบานจังไอยงนังพญาชุนนั่งไงใส่ตอนนี้พายเจียงไงนั่งเปลืองยีเราสนจียงเซลต้อนยงนังพญาชุนโอเคต่อยังอย่างแต่ชิลผ่านยังไปธคดาเขียนยังเสร็จเลยโอเคมาต่อมาเตี้ยคือเช็คสั่งเช็คสั่งอย่างเช็คสั่งเช็คสั่งนี้คือยังแผลท้าตกเลยนะยังตกคือทอดตกกับว่านะเช็คสังนั่นเป็นยันแบบทอดตกตกได้เป็นทอดนะครับเช็คสังดูเช็คสังนี่ลักษณะยังประกอบคือชื่อตัวไหนชื่อตัวไหนให้ดัดสระแอแช่ชอแอแช่เหมือนแช่หนึ่งก็เช็คให้ซอดัดสระอาซาซาหนึ่งก็สังเหมือนนี้เช็คสังโอเคนั่งเช็คสั่งให้มุทิตคือหนึ่งหลายเอ้ยจ่าเปลี่ยนนี้คือกะเอ้ยไปทางกะเอ้ยให้เขียนทางเอ้ยจ่าย่อมจังจะหลายเอ้ยจ่าถึงนี้เป็นแต่เพียงปีมกเกยังอ่านทางเอ้ยเนี่ยเอ้ยเอ้ยจ่าเนี่ยเอ้ยจ่ายังเปลี่ยนนั่งย่อมจะเซนนี้นึกเป็นแต่เพียงในขังมกเกยังอ่านทางเอ้ยบรรดานึกเป็นแต่เพียงในขังกล้าวยังเขียนทางอีตอนนี้โดยยังขังอีจึงอาจึงเห็นสมัยเนี่ยตอนนี้ก็มาสุดได้ขังเป็นขังเอ้ยแต่คือขังขังอีขังอีขังอีพี่เสียงช้ำใช่ไงไหมขังอีเนี่ยขังอีเฮ้ยเฮ้ยอีขังอียังไปทำการโรงเรียนให้บุตรเฮ้ยอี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 นี่ยังไปทำการประชุมจึงสระเอ้ยนั้นบริษัทจีเวนเนอร์ปีมกแบบนี้ยังอ่านท่าเอ้ยแต่บริษัทจีเวนเนอร์ปีกราแบบนี้ยังอ่านท่าอีตอนนี้ยังขางี้ฮุยขางี้ฮุยฮุยตอนนี้ต่อเลยโอเคนั่นละเปลี่ยนนั่งต่อยังนี่เอ้ยจ่างานเอ้ยจ่ายังเอ้ยยังมันเปลี่ยนไปหายจ่าคือสอดจืดจืดสมาร์ทจอจอดัสระคือจ่าเอ้ยจ่าโอเคประตูมดติดคือเช็คเช็คยังมันย้ายไปทัศเพลปุ่มให้คงเช็คคงเช็คคือสเพลสอเซคงเช็คยังยังประกอบคือขีดออกมาก่อนสอบคอแล้วไปคอหรือโคยังดัดสระโอโคโคหนึ่งงอคงไปเนี่ยยังดัดคงไปเนี่ยคงให้คือเช็คชอดัดสระแอเช่หนึ่งก็งานท้าเช็คยังคำตอบเนี่ยอันเบอร์ต้นแต่สายยังประกอบเพียงยี่ยี่ได้ไหมเนี่ยเบอร์ซึ่งยอดต้นมันเป็นชัดสัวโอเคประต่อมาย้อนพิลไหมเนี่ยนี่มาย้อนยังอันย้อนเอียงเนื้อปีเลยใช่คือเบอร์มีสมเลยใช่ไหมเนี่ยบอกผมจังดาวไปยังนักสระยอยังมีเลยยอยอหนึ่งเนื้ออันท้าย้อนย้อนพิลไหมเนี่ยพิวสองพอย้อนพิวพิวพอพอีพีหนึ่งล้อได้รีอื้อนี่คือสล้อไหมเนี่ยย้อนพิลไหมเนี่ยย้อนพิลให้ประตอมอยังย้อนพิลยังแปลกมากได้ให้ประตอมาเตี้ยคือแผ่นบูลแผ่นจึงแปลถักเบ็ดบูลแผ่นคือมีอุปสรรคบอบอดาสราอูผู้บูหนึ่งล้อบูลไหมเนี่ยให้พิวอุปสรรคพอได้โอ้สัตย์เจ้าแล้วดักสระแอ
แสแสหนึ่งเนาะแผ่นบูลแผ่นบูลแผ่นยังแปลถังบิดบิดบิดยังแสนั่งบูลแผ่นโอเคตามตัวมาคือชิวแกชิวแกยังได้หาโจลบพิลทงพิลทงพิลทงแปลถังปอกขมาปอกขมาได้พิลทงปอกขมาได้ปอกไม่ยังไอ้เผื่อวันนี้คืนปีนั้นแต่ทงยมยมอยู่ระเบียบทงแล้วปุ๊บพิลยังเสียวใหญ่ท้องเกือบสัตว์ท่อมันที่อืดสมาสัตว์ท่อท่อดัสระโอท่อท่อหนึ่งโอท้องเหมือนเนี่ยยังไงยังนี่ในขอบก็คือท้องตัวนี้ตัวนี้โอเคไปต่อมาที่คือซีเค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 ยังไงถ้าอันซีเคเป็นซีเคซีเคซีเคยังไงซีให้ขี้ยกคอคอดัสระเย่ยังซีเคสี่เกสี่เกสี่เกบอกว่ายังคลาสผ่าเรื่องบอกว่าตัวบ้องยังอีสังเนี่ยยังจำไล่ตั้งแต่เนี่ยเป็นยังสี่เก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 ยังผ่าเรื่องยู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 ยังหนึ่งส่วนสี่เกสี่เกตัวนี้ยังไปทางเมาส์เหมือนเมาส์เป็นนี่เลยก้าสี่เกตัวมันติดก็ทายหยอกทายหยอกยังไงทายหยอกทายหยอกทายหยอกตัวนี้ทายหยอกแปลปล่อยต้นเชื่อหอสทอทัลโทโททวาทาทาลึงล้อทัลริลส์เนปเปได้เป็นในปีเลยยังคือสมาสโรดอกเปโรสระยอมอริยอริยอนันริยอริยอต่อมาดักขี้หยกพิกมทายหยกอะไรทายหยกงานทายหยกทายหยกนั้นคือยังแปลทับปล่อยเต้ปล่อยต้นต่อมาเทียดคือเปียฉังมุนฉังเนี่ยยังประกอบฉันเราให้ฉันประกอบเด็ดจ้าให้มุนมุนโมมีอุสมาสมโมไหมเนี่ยมีโมดะสระอูหนึ่งเนาะมุนยังอ่ะฉังมุนฉังมุนฉังมุนยังแปลถ้าบอกอุ้ยให้มุนคือยังแปลถ้าถ้าเทียตัวนี้เราคนนี้โอเคเห็นฉันเปียยังถมน้ำฉันยังสับการเป็นฉันเลยบอกจนจิตกระเร่ในเกมจังสลิงอัมพิสอนสิงนิมฮักเซงผันชิงคูยังยืนสัตว์ตอนนี้ให้สอของของนี้ยืนนั่นนั่งจ้อยังมือสอสมัครมาในตอนนี้ต่อยังยืนสัตว์ชมวิคนี้ซ้ำกว่า교실한국어선생님선생님학생학생반친구반친구칠판칠판책상의자책공책연필볼펜지우개필통시계달력창문문문책을펴세요책을덮으세요โอเคต่อจังยังเวียเปี้ยคือทำดังให้ยังมาเรียนอันปีประโยคยังนั้นมันยังเห็นเปี้ยให้แล้วยังเห็นประโยคสมัยปีก็ยังเห็นตัวโตสมัยบกพร้อมกับทางก็สุดท้ายบกปลายอยู่ไหมแต่ไม่บกปลายที่มวยเถื่อแจเปี้ยที่ปีเถื่อแจวิจิกก็ที่ไม่เถื่อแจบางอย่างอีสระเธอจะสมรู้ตอนนี้ตอนนี้มาประโยคละยังเธอจะสมรู้วิ่งอ่อยสับอ่านนับเป็นยังแผลตามเปลี่ยนตามไปสับอ่อนโยนยังยังเธอสมรู้วิ่งอ่อยสับโยนตอนนี้ตอนนี้ยังดำไปเจ็บบกแพร่ตัวยังเจ็บเปลี่ยนจานไปจีก่อจานไอ้บางสัญญาของตอนเจ็บเต้ยังจำจีประโยคสั้นก็หล่อได้ดำไปยังงี้ดำไปยังจำจีประโยคให้ง่ายค่อยยังเจ็บเปลี่ยนเจ็บไปจีก่อยังการนโยบายฉบับเดียดตัวนี้ตอนนี้ถ้าสายยังเรียนวิ่งมีลมดำดาวย์หายไปถ่ายคาเฟ่ฉันคำตอบอันนี้อยู่โอเคต่อยังเรียนประโยคที่มวยเชกุลพิโอเซลเชกุลพิโอเซลเชกุลพิโอเซลมันนะส้มบางสิเพิร์กพี่ดาพิโอเซลนั่นส้มบางสิเพิร์กโอเพนเดอร์บุกส้มบางสิเพิร์กเชกุลพิโอเซลให้ไปถ่ายเชกุลทอปุเซลเชกุลทอปุเซลมันนะส้มบางสิเพิร์กเชกุลทอปุเซลมันนะ
chứ ăn thò vư thế đó để sao ấy để sao phi ưu ní vì chụp chụp mùi ừ chụp mùi nắng sạch này khỏi biển trắng khẳng một kế cứ ăn ta thò thì mẹ này mẹ thò về ăn thò vư thế đó nhớ phi ưu ní vì thở bốc chụp mùi nắng ừ nhắn thò vư thế đó mẹ này toàn đấy dừng lên mì đi muốn ok chúng ta thắt sung bật sập hở này bộ xe ô sông mơ sông mơ này dọc khi bộ xe ô dọc khi bộ xe ô họ đi bộ họ đi phải thế này không cơ động giống bộ xe ô này thế sông mơ tụm nông xe ô chơi tụm mộng cua sắm nhưng phải thật sâu ok ta hẳn chẳng ta mất thứ rư xe ô mà sông sẽ đáp thứ rư xe ô thứ rư xe ô nhắc lại nít đôi cái này đây mẹ này dương chân nằm lại nè họ nế chiêu đọc bây giờ ngắn thư mẹ này phần tái đời xa ri ư ní vì ban một ra chỉ muối nắng ư ní hà hình chắc là ri ư ní trở bán trở bán kia mình ăn thế nhắn ăn thứ rư xe ô thứ rư xe ô thứ rư xe ô nhớ nhưng phải là xôm sẽ đập thứ rư xe ô cha thứ rư xe ô xôm sẽ đập bán ở bàn lò mẹ này tôi mất tiết cứ thả ra hà xe ô ta ra hà xe ô ta bây giờ ăn thả ra hà xe ô nhắn cứ khỏi đời xa bị ếch xăng tí gươn mẹ này ta ra hà xe ô mà ta ra hà xe ô đối với video của bạn ta ra chỉ mà sống cùng thả tạm ta ra chỉ mà sống cùng thả tạm ta ra sẽ sống thả sống thả tạm ok tôi mất tiết cứ ill cứ sẽ ill cứ sẽ nhưng phải thả sống sống an đại ill cứ sẽ nhưng đang ấy đại dương hiện mình đến muốn ill ta ní vì khi dọc trở ban một ra chỉ muốn nâng ừ nhớ những anh ill cứ sẽ ill cứ sẽ ปุตตมติสื่อเซลโสมสอเซสื่อเซลสื่อเซลอิรุมอิรุมสื่อเซลยังเห็นมีมดยังแปลว่าโสมสอเซไออิยากิฮาเซลโสมใหญ่อิยากิเฮสอิยากิเฮสมโตอย่างเนี้ยอิยากิฮาเซลอิยากิฮาเซลแปลโสมใหญ่ฮาเทตาฮาเซลนี่เทตาฮาเซลมันโสมฉลาดยังเทตาฮาตานั่นคือยังเพียบในน้ำเนี่ยเอาฉลอยจังจะหาแทตาพาตาเราไปบุชงตาพาตาชงตาพี่เหมียวเอ๋ยชงตาพี่เหมียวปนเหนียวยังคือว่าจำลอยจำลอยเล็กมันจำลอยเชียวไว้นั่นคือว่าชงตาได้ที่ยังสวมสมิงโอเคปุ่นต้องมาเทียบคืออาเกสโซโยอาเกสโซโยไปยังหลายโยนั่นยังเห็นตารางแสดงติมอสเดี๋ยวสานตาวิจิตรยกสมโนเอ้ยมุนมุนีสอสอโซดีกันจุ่มนุ่มพลอยเดียวสมเลยยังถ่ายแต่เห็นกำลังติดในซาบิมีสัญญาสัวสัญญาสัวพิจารณาได้หายเอ้ยมุนมุนยังยังอาเกสโซโยสุดทั้งได้ยูเดะอาเกสโซโยนี่ยูรุบุนอาเกสโซโย제가설명하는거อาเกสโซโย그런거ยังมาตั้งแต่ที่อายูเดะพอต้องมาเทียบแต่ประสบการณ์ยูจะใช่เนี่ยอาเกสซินิดาแม่เนี่ยนึกไปได้ยังใช่เนี่ยอาเกสซินิดายังสมเลยยังคือสมาร์ทไออาเกสซินิดาประสบการณ์อะไรบ้างเนี่ยอาเกสซินิดายังเห็นใช่ยังโอ้ใช่ไหมให้เบอร์ยังตัดแปดหรือยังตัดหลายนั้นยืนนี่ดิจุดจุดแรกก็ใช่ทำไมไม่ใช่เหี้ยรู้มั้งใช่ไหมโอเคเราไปประสบการณ์ยังเนี่ยมันเยอะจริงใช่ไหมอันนี้มูรุเกสซินิดาแม่เนี่ยอันนี้มูรุเกสซินิดาแกงี้ก็ได้ประสบการณ์ยังยังอาร์สโซอาร์สโซโยเนี่ยอาร์สโซโยเนี่ยอาเกสซินิดาประสบการณ์ยังมันดังเด้อันนี้ผมรู้กันสมิดาแม่เนี่ยโอเคพอต้องมาเทียบคือขนาดมุนเนี่ยครูก็สู้ท่าชิลมุนอิสไซอ์ชิลมุนอิสไซอ์ชิลมุนอิสไซอ์ยูรุนชิลมุนอิสไซอ์สู้ท่านเนี่ยเขาเรียนเมียนสมนัวเถอะชิลมุนอิสไซอ์เมียนสมนัวเถอะไอ้ประเทศจีนเขาเรียนเมียนเน่ชิลมุนอิสมิดาเล็กได้มั้งแต่เน่ชิลมุนอิสมิดาบ้านเมียนซ้อมเมียนสมนัวไอ้บริษัทยี่เรามีสมุดเต็งนะอันนี้โอชิมูนอบซึนิดาเนี่ยมีเต็งยังบอกมีซ้อมสมุดเต็งโอเคจังประโยคเยอะคือมีผลนะหายเยอะสนับการสันเนียประโยคต่อหนังหายเยอะอัดฟาทามท่าตามนึกไปเลยยังท่าตามฉันพารึมบ่อยเยอะนั่งชัวร์จ่อเรื่องนั่งการตลอดตัวนี้ตอนนี้เช็คยูพิเศษเดี๋ยวเช็คยูพิเศษเช็คยูทับเศษ보세요들으세요따라하세요읽으세요쓰세요이야기하세요대답하세요알겠어요네알겠습니다아니요
모르겠습니다질문있어요네질문있습니다아니요질문없습니다그래จังเมริน้องสเปเยอร์คือทำนังจ้าให้กันตบบอลยูร์ให้บอลยูร์กุมเล็กชันมาสู่ชันน้องครุบกบาลชันน้องใครกบาลสมัยบอลโพนก็ท้าชันน้องครุบอายลงคันเราเป็นเพียงในเยอะยังชันมายมทอนมาหรือสางน้องครุบเราสัญญาชาเฉินก็เป็นบอลโพนยังแรกกว่าลงคันได้จากก่อนระบุก่อนให้ฉันยังอาชันมายมทอนมาโอเคจังยังนักน้องสเปเยอร์ทำนังให้จังยังจะเรียนในประโยคสันติเดียดโอเคฮัลโหลยังโจดอประโยคสันตเดียว่าสมัยปราบปลายการยังไงที่ใบว่าเยอะนักน้องนี้ก็อ่อนเมียนไอ้พลายเฉินไงผมตายก่อนกระทายยังอายุตปราบปลายบ้านหายังหายโดติดตัวยังก็กินใหญ่บ่ยังไอ้สลับบ้านตอนนี้เยอะเลยโอเคดับประโยคที่เมื่อคือเชก้ามาทุนนิรันออต้นนิริเอ๋อเชก้าโมเฮียเฮ๋อเชก้าเชก้ายังไปตะขยมเชก้ามาทุนอิลการเงินเดาเอาใช่การเงินเดาเอาการเงินเดาเอาการเงินเดาเอาออต้นยี่รีเอออต้นยี่รีเอท่าชี้การเงินไว้ยังไม่ยอมเปลี่ยนประโยชน์นั่งท่าการเงินเดาเอาขยมนั่งชี้การเงินไว้เชื่อกามาทุนนี่รึนออต้นยี่รีเอการเงินเดาขยมนั่งคือชี้การเงินไว้แล้วก็มุติจะไงสุดท่าเชื่อกาโมเฮียเฮียนั่นตั้งขยมเธอถือไว้ตาขยมเธอถือไว้ชิกาโมเฮียเฮียชิกาโมเฮียเฮียขยมเธอถือไว้โมยังไปถามไว้โมไว้หายเฮียหาได้ตราตาถือแล้วไปยังไทยประโยคสมนุนตาตราตาถือไว้โอเคยังจำนวนที่มั่วคือโชริปจากอภาษีโอโชริปจากอภนั่นคือการเงียบในในตำลังเหมือนเดิมโชริปจากอภาษีโอส้มถือการข้างตำลังเลยมูเดียชอโดมูรูปนีตาตาน้องย่อมก็มันดังมันดังได้มันชอโดย่อมผ่องได้ไอ้มูรูปนีตานี่ก็ยังไปทำมันดังมันดังมันเจ็บมันสควอชยังไงเผาเปลี่ยนน้ำมันไปมันดังมันเจ็บมันสควอชชอโดมูรูปนีตาชอโดมูลายโยตอนนี้ตอนนี้เอาไปยังใหญ่พอตุ้มลงผ่านไม้ทำมูลามูลาดังโอเคประโยคที่ปีคืออัพโรมูรุนก็ซีซึมยอน언제든지말해주세요나앞으로더목이제클럽연하이앞으로더목앞에더목나모르는것이있으면버선바우면하와이데데업체버선지미르하와이데업체언제든지언제든지영빨다그룹에당하리야언제든지말해주세요나타더목버선지미르에이문졸페나가바네ส้มซัวมาอย่างนี้ส้มซัวมาส้มหนียิ่งมาหรือสร้างเปลี่ยนมาหาตาอย่างแปลปลายจ้องทันยิ่งนะแต่ได้มาสัญญาอัดดังอย่างนั้นตัวบุกมาสัญญามีอะไรดังอัดดังเรื่องไอ้ส้มซัวมาส้มยิ่งมาตัวนี้ต่างเนี่ยไอ้จังเกี่ยวกับว่าใช่ในมูรุนงอสีซึ่งยันมูรบุเกียถ้าบ้านมาสัญญามีไอ้มันเจ๊งยมนั้นซูมูรบุเกียนั้นนั้นซัวมูรบุเกียนั้นซัวมูรบุกเกอยังยังไปทางส่วนอย่างตัวเบอร์กระดาดังอัดตัวส่วนเนี่ยเส้นทางเนี่ยมูรบุกเกอนั่งส่วนโอเคอย่างที่เบย์อีเพซ่าเอ얼마나큰무아섰습니다อีเพซ่าเอ얼마나큰무아섰습니다นั่นท่านในกล้องกล้องหุ่นเนี่ยตาเทือกาอยากไปประมาณไหนอีเพซ่าในกล้องกล้องหุ่นเนี่ยเอ얼마나ยังไปทับปนมาถึงอันนี้เอ얼마나ยังไปปนมาคุณมัวสดสิ่งนี้กันเธอบ้านเธอกันยังแต่บ้านเธอกันกรมที่บ้านเธอกันในกรมนี้จะอยากไปผ่อนมาให้ยังไงให้ยังโอ้ยนเถอะสิ่งนี้ตาโอ้ยนเถอะสิ่งนี้ตาอันนี้สมัยตอนนี้คือเธอกันมาแถมชั่นแนมเนี่ยครับก็อีนยนอีนยนสามยนชีนยนเช็คฉันนั้นชีนยนอีเลสมีตาอย่างนี้โอเคมาโต้ที่บุ้น회사에서시킨대로할까요회사에서시킨대로할까요시킨대로는뭐투담문지야담문지야담기배합시킨대로할까요단어회사에서네그럼보는다투담까문지야맨에
ธอตามการเชียร์สมัยประโยคนี้คือจนจิกไรพี่ยันเกจโจจัดเอาเยอะซิกินเตโรฮาเซโอซิกินเตโรฮาเซโอมันฮะซิกินเตโรฮาเซโอมันยังอยู่ท่าเทือตาไว้แต่กี่เพียบเลยเทือตังกี่เพียบตัวบ้านเลยนะดอกเบี้ยยังยังสุดท่าในกรมพุทธเทือตามาไว้แต่กี่เพียบได้ไงเทือตาไว้แต่กี่เพียบเป็นนักบ้านได้หรือดอกเบี้ยกี่ดอกเบี้ยนะคือขอซื้อพันจังนี้แม่ชีเซียตาราตารายาหามนี่ท่าชีซีนี่แปลกาบัญชีกาปลาหรืออะไรยังท่าเรื่องนั้นคือก่อสุนเรื่องนั้นเรื่องนั้นคือเรื่องอะไรอย่างที่ขังเลยท่าการเงินเกบัญชีเยอะนะท่าเรื่องนั้นเติร์ดเฟอร์ตามกาบัญชีหรือเปล่าพันจังพันจังนิ่มพันจังนิ่มยังไปทำไอ้กรมเนี่ยกรมเลดเดอร์จำไม่ท่ายังสู้ทั้งตาถึงในกรมพนุ่งยังเติร์ดเฟอร์ตามแต่เฟอร์ตามแต่บัญชีแม้น้องก็ท่าเรื่องนั้นเติร์ดเธอตามกาบัญชีระบบเบ้เมกลมพวกนั้นก็เลยรู้จักมีผ่านจังนิมกว่าจังนิมคงจังจังนิมอีซาจังนิมไม่เนี่ยยังคลายหมอกแนวแรกยังเธอตามดีนะพี่นะโอเคจังเมริสเมียเมรินติบัยว่าจังคือประชับทำนังจ้าไอเมียบองโพนายมันยุลอาชันของครบกบาลชันมีอุปตัวกบาลแต่ซายังเรียนชีวิตเอาจังเป็นแต่มีชงอภิเษกชันอภิเษกยังยมดังไฮเดนเนอร์ก็อดพลิกได้ไฮเซนเจียเนี่ยต้องออกในเรียนเตอร์ก็ยุลไฮตุกยูยูโกจับรำทุ่งของงูเก๋ชูเบียนตะมัวใช่ไหมไฮยังออกแจ้งออกแจ้งโอเคยังไปเดินยมจังพยายามคือเป็นนั้นไฮยังจุดนี้ในเรียนกราวในพิโตกราวเอาคนจุดเรียนเบียนออกเนี้ย